రాయిస్ వీడియోసే తినండి మంచిగా తినండి షార్ప్ అండి మీరు సరే బాబా లవ్లీ ఓన్లీ స్టీల్ మీద పెట్టారంట గాల్లో హీట్ ఫ్లైట్ మీద ఎలా ఉంటుందని చూడటానికి రీసెర్చ్ ఫ్లైట్ అన్నీ 5 వీడియోస్తో కట్ చేసి ఎందుకంటే మనం యూట్యూబ్ ఎక్కియాలి కదా No, she's going to see if you got his pants. Look for something. ఎయిర్ చూడు ఫ్లైట్లో పొజిషన్ చూసినా డ్రైవర్ పైలట్ పొజిషన్ చూసినా ఫ్రంట్ వాడు బోర్లో పడుకోవాలాడు పడుకుని డ్రైవ్ ఇక్కడ ఇక్కడ అది కాదు చూసావా ఫ్లైట్ టైర్ ఎలా టైర్ ఖాళీ లోపల రబ్బర్ టైర్ అంతే ఎయిర్ అరే జర్రా చిన్న మొత్తం సస్పెన్షన్ ఈ టైర్ ఎలా ఉండదు అక్కడ టైర్ చూడు ఇవన్నీ రీసెర్చ్ ఫ్లైట్స్ రాజేష్ మొత్తం గాల్లో 707C అంటే రీసెర్చ్ ట్రైన్ టైర్లో ఉంటుంది అది టైరేరా అది టైర్లో ఉండేది కదా అది ఎందుకు అది ఇది వేసి ఇలా పైకి వెనకాల నుండి వేసి ఇక్కడ ఏముండదు అంతే ఇంకా ఏంటంటే ఎయిర్ ఎయిర్ నింపుతాడు అనుకుంటున్నాం బాబు ఊగుతుంది జాగ్రత్త నాన్న కింద మంచి బేస్ లేదు పడదాం come on guys ఎన్ని మినిట్స్ అయింది 3 అంటే యూట్యూబ్కి ఎక్కవు 10 minutes అనుకో యూట్యూబ్ 10 minutes లిమిట్ అదే 5 minutes అనుకో చాలా బెస్ట్ అసలు ఇంకా సంతోష్ క్రియేటివిటీ చూపిద్దాం